Hello，嗨，大家好哈。啊，今晡日自家又見面了哈。山口洋，微風哈。啊，今晡日哈，𠊎都愛講知分大家哈，這个客家文化哈。啊，意思講知這个意思分大家聽哈。啊，首先哈，哪位哈，會有講到毋好，哪位會有講錯哈，乜請大家多多原諒啊。行先啊，這父子勤奮啊，就山有玉啊，這意思係麼个？意思講到啊，阿爸阿姆帶等子啊，𠊎做山啊，這會變玉。个意思係啊，用到這啊。兄弟同心，泥變金啊，這。係兄弟啊，這同心啊，這，个泥啊，會變金啊，這。啊，高山平地啊，有黃金。意思啊，該半中間啊，有黃金啊，這。只怕窮人不用心啊。係驚，驚你毋耐心啊，去挖啊，這。懶尸啊，睡到日頭紅啊，這。意思，睡到朝朝紅哦，朝朝朝朝紅樣啊，這懶尸啊，這毋會做啊，這。啊，天下君子啊，意思講到你一天行行啊，做工轉啊，這。窮苦節用啊，莫求人啊。聽到無？窮苦節用啊，莫求人啊。意思講到啊，窮到節省啊，用啊，窮到節省用啦，毋愛求人啊。空手求人啊，這向門壁。這空手求人向門壁。自家無鐳啊，求人啊，問到隔壁啊，這。啊，求人只吞三寸針啊，這。求人啊，摎吞忒忒針樣啊，這。開嘴毋開嘴樣啊，這。啊，窮人莫去求富，窮人莫去求富人啊，這。意思講到啦，該窮个人啊，這，莫求該有鐳人啊，這。富人見我變無親啊，這。佢講，毋係𠊎親戚，佢講啊，這。你隻無用人啊，佢講，懶尸人啊，佢講。一定係你佢會講自家，這。知無？不信單看影中七樣啊，影中七樣啊。啊，佢講啊，你毋相信啊，這，我就七樣啊，這。啊，杯杯也算見有錢人。山口洋，微風。